আপনারা দেখতে পাচ্ছেন ফ্রেন্ডশিপ ফুটবল টুর্নামেন্টের গ্র্যান্ড ফাইনাল। সর্বশেষ ফাইনাল খেলা। সাদ মিয়া, কার উদ্দেশ্যে? মোহাম্মদ আনোয়ারের উদ্দেশ্যে। মোহাম্মদ ইলাহি, মোহাম্মদ জাভেদ, ওখানে বাধা। রেফারির সিদ্ধান্ত throw in, throw in. Throw in, Churiyara Antoine Ruma নিজের অনুকূলে। খেলা শেষ হয়ে যাবে, খেলা শেষ হলে মাঠর হলে রাখো তো ফুয়ার নগলি না। আল্লাহর ওয়াস্তে। যারা গলিব, তারা বড় হাম হইব। Aijja gol no? Aijja 0-0 re. Ki amar kala শেষ হয়ে যাবে তো, ভালো দিকে। সুপ্রিয় ক্রীড়ামোদী দর্শকবৃন্দ, বল কিক নিচ্ছেন মোহাম্মদ নূর, মোহাম্মদ নূর থেকে ফারুক, ফারুক সুন্দর করে শট দিলেন, কিন্তু পাতের বাইরে। ভলান্টিয়ারের প্রতি দৃষ্টি আকর্ষণ করির, মাঠর ভিতরে যেইন ফুয়াইন ঢুকে যায়, মাঠর বাইরে বের দিবার বুলি বিশেষভাবে অনুরোধ করা যার। মোহাম্মদ নূর, মোহাম্মদ নূর থেকে ফারুক, ফারুক কি করতে পারে দেখি, একজনকে কাটানোর চেষ্টা, সুন্দর শট দিলেন, হালকের পায়ে, হালক লম্বা শট কিন্তু মাঠের বাইরে। মোহাম্মদ জুবের, জুবের সুন্দর শট দিলেন, বল 500 টাকার বাইরে। ফুটবল খেলছেন ওসমান গনি। ওসমান গনি খুব সুন্দর শট নিলেন। মাঠর মাঝে ভলান্টিয়ার যারা আছে, হনো দর্শক মাঠর ভিতরে ঢুকি ন দিবাল্লা বিশেষভাবে অনুরোধ করা যার। দর্শকদের প্রতি অনুরোধ করির, ভাই, ওই নানারা যে যে দূরত্ব দেখো, এই দূরত্ব দেখি খেলা সুন্দর করি উপভোগ করিবাল্লা বুলি অনারারে বিশেষভাবে অনুরোধ চাই। ভলান্টিয়ার যারা আছে, দর্শক মাঠের ভিতরে থাকে দিলে লাঠি চার্জ করে বেগুনে বাইর করে দেওয়া। যারা মাঠের ভিতরে এদিক ওদিক দৌড়াদৌড়ি করে, ভলান্টিয়ারে কিন্তু লাঠি চার্জ করলে পরবর্তী ভলান্টিয়ার তুলতে না পারবে। বুঝছো না? ভলান্টিয়ারে যদি পরবর্তী লাঠি চার্জ করলে ভলান্টিয়ারে তুলতে না পারবে। তোরা একটু ডিস্টার্ব হবে। তোরা এখানে ডিস্টার্ব হবে, এড়ে আর মেহমান আছে। তোরা মেহমানর মুখ তো আরে বেইজ্জতি না করিও, বুঝছো না? Onora mathor bútore piliyar baade, mathor bútore piliyar baade zara extra manúic asó, onora Allar waste baire zogói. Onora mathor bútore piliyar baade zin asó, baire zogói. E volunteer ore. Ar ki mare, pise za aro. Aro pise. Aro pise, aro pise. Lari sal duro, volunteer ore, volunteer ore. E sal duro, e lari sal duro, dekilo re. Mathor bútore piliyar baade hono dóronor uggwá batti manúic no tákiba. Cameraman tákile cameraman o boi aro boza. আমাদের সামনে উপস্থিত হয়েছেন জনাব জানে আলম মুন্সি, অপারেশন অফিসার, বালুরমাঠ পুলিশ ক্যাম্প। Volunteeror foti dristi akorcon gorir, mathor foccím barar face ziín fuain asé, fuain sórai dibolla. E fuain, volunteer kintu fosur maribo, tuáñra baire zaiba taratari. Volunteer kintu gorom ói giyé. Lari, e Jangir, Jangir, duwa mari ar no maris, duwa mari ar no maris. E, acha, halka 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 kisu mane to, acha, kono dike to dala. Ere añárar meheman uposthit óiye, añárar aijjar final match-or prodhan otiti uposthit óiye, onora Allar waste ebabe kéla saiban, soundorjo bojai rakiban, zate añárar otitiye añárare bála monor ekkán upadi de, bála maincor upadi de. আপনারা দেখতে পাচ্ছেন সর্বশেষ ফাইনাল খেলা, ফ্রেন্ডশিপ ফুটবল টুর্নামেন্টের সর্বশেষ ফাইনাল খেলা, টাইব্রেকারে। টাইব্রেকার। আমাদের মাঝে মেহমান হিসেবে উপস্থিত আছেন জনাব জানে আলম মুন্সি মহোদয়, অপারেশন অফিসার, বালুরঘাট পুলিশ ক্যাম্প। আমাদের মাঝে আরো উপস্থিত আছেন এএসআই জনাব মোহাম্মদ আবু নাইম। আমাদের মাঝে আরো উপস্থিত আছেন এএসআই জনাব মোহাম্মদ সাইফুল শফিকুল, সরি, শফিকুল। বলতে না বলতেই সেই টাইব্রেকার, কাউন্টার উত্তেজনা, বুকের বাঁ পাশে কম্পন শুরু। হাজারো দর্শকের চোখের চাহনি। টাইব্রেকারে কি হয়? প্রথম শট, গোল, গোল। জুনিয়র অ্যাথলেটিক মাদ্রিদ 1, ইন্টার মায়ামি 0। দ্বিতীয় শট। মোহাম্মদ বাবুল প্রস্তুত। ফয়াজ। কিক দিয়েছেন বাবুল। অত্যন্ত ভালো খেলোয়াড়। শট। এগেইন গোল। অ্যাথলেটিকো মাদ্রিদ 1, জুনিয়র ইন্টার মায়ামি 1। এ পর্যায়ে কিক নেওয়ার জন্য প্রস্তুত মাস্টার জোবাইর, যিনি এই মাঠের একজন কিংবদন্তি খেলোয়াড়। প্রচুর দর্শকের সমাগমন, হাজারো দর্শকের। আর একটি শট নেওয়ার জন্য প্রস্তুত জুনিয়র অ্যাথলেটিকো মাদ্রিদের হয়ে সেই অভিজ্ঞ প্লেয়ার মাস্টার জোবাইর, টাইব্রেকার শট। Goal. Shot and goal. Mahmud Elahi প্রস্তুত, উদীয়মান তারকা খেলোয়াড়। এ বলবো তাড়াতাড়ি। do, bol ibá taratari do. Ere hala maiya bol ibá raidiyé mallar bol dibilo. Bol aiccé bole. Mahamud Ilahi. Shot dewar jonno prostut. Udiyomán tarka keloyar. And save. Goalkeeper Mohammad Fayaz. অত্যন্ত ধৈর্য সহকারে শটটি ঠেকিয়ে দিলেন এনায়েতুর রহমান। গোল। Junior Atlético Madrid 3, Junior Inter Miami 2. Halek. Halek. Gol. Yasin. Save হয় কিনা দেখি, সেভ হওয়ার সম্ভাবনা আছে কিনা দেখি। ইয়াসিন। গোল। আর ফাইনাল বাঁশি, ফাইনাল বাঁশির মধ্যে খেলা শেষ। এবার